หางมหอย พี่น้องเอ้ย งมหอย งมหอย หอยสบนก หอยสบนก อยู่นำห้วยนำบึงนี่เด้อพี่น้องเด้อ มีหนองบัวพร้อม ตะเว็นใกล้เที่ยงเลยพี่น้องเอ้ย นี่เด้ผู้งมหอยก็ได้ ว้าว นี่หอยนี่พี่น้อง นี่หอย อันนี้ก็เอิ้นว่าหอยสบนก พีพีเด้อพี่น้องเด้อ พีพี หอยสบนก นำหนองกลางไฮ่กลางนานี่เด้ หอยสบนก หอยจูบ เบิ่ง ได้บ่ ได้บ่ ว้าว นี่ ได้หลายเติบแล้ว สิไปตำกิน มาเด้อ มาเด้อ มางมหอยนำข่อยเด้อพี่น้อง โอ้ บัวก็บ่แก่เนาะ บัวก็ได้ ปลาซิว ปลาซิวนี่พี่น้อง แต่เก่า โอ้ย บ่ได้ลงเลิกปานนี้ โอ้ย ก็บ่หมานปานใด ก็บ่หมานปานใด มาหางมหอยมื้อนี้ก็ได้พี่น้อง กลางท่งกลางแหล่นี่พี่น้องเอ้ย เนี่ย มื้อนี้ก็แดดสมควร บ่ลมบ่แรง หนาวสองมื้อหนึ่ง กลับมาฮ้อนจี๋ ฮ้อนจี๋ ฮ้อนจี๋ เออ งมเข้ามาในป่า งมเข้ามา งมเข้ามา ว้าว ว้าว โอ้ หลายเติบเลย โอ้ย เอาอีกส่ำนี้ก็เหลือกินเด้ แดดพี่น้องเอ้ย มื้อนี้แดด สิหนาวเฮิงๆ นี่ก็บ่ โอ้ย ฮ้อนนี่บ่จักบ่อนอยู่ หนาวนี่ไคแน่ หลายบ่อนอยู่คันหนาว ฮ้อนบ่จักบ่อนอยู่ คันหนาวนี่บ่อึดบ่อนอยู่ ฮ้อนนี่จักสิอยู่ไส อยู่ไสก็ฮ้อน ได้บ่ มันอยู่แบบใดหอยอันนี้ฮะ เว้าเบิ่งดู มันเสียบ มันเสียบ เสียบอยู่นำขี้ดินติ เสียบอยู่นำขี้ดิน นี่ มันลงไปบ่ได้หมู่มันเฮ้ย มันเสียบอยู่ในขี้ดินว่าซั่น มันเสียบอยู่ เสียบอยู่ งมลงไปก็เห็นพี่น้อง เอิ้นว่าหอยสบนกแม่นบ่ หอยกี้เด้ บ่คือแบบนี้บ่ หอยกี้ หอยกี้มันใหญ่กว่านี้แม่นบ่ ไม่ใช่เลย มีหอยกี้หน่วยหนึ่ง อันนี้เอิ้นว่าหอยสบนก ไม่ใช่เลย เฮาใส่ หอยกี้ ใส่หอยกี้มันตายอะ มันค่อยถิ่มเลยเด้ แปะๆ หน่อยๆ เห็นไหม งมไป งมไปเด้ งมไป มันก็เสียบกระดูกอยู่เด้ในขี้ดินพี่น้อง มื้อนี้พางมหอยเด้อพี่น้องเด้อ มาเด้อ มางมหอย เห็นบ่ ลูบไปลูบไปก็เห็น มันซ้ำกระดูกเกเด้อยู่ นี่มันหมดแล้ว จ้า ทรงสิมีปลาเนาะน้อง อันนี้มาสิดเบ็ดเด้ ปลาซิวก็ลอยยุงยังยุงยังอยู่ในน้ำนี่ โอ้ย หลายหลาย มาสิดเบ็ดเนาะ ปลาข่อปลาน่ะคือสิหลายพี่น้องเอ้ย น้องอันนี้ หาบ้านข่อยบ่มีไผสิดเบ็ดพี่น้องเอ้ย งมต่อ งมต่อ หาอยู่หากินชีวิตบ้านๆ พี่น้องเอ้ย ชาวไร่ชาวนา เจ็บแอวเด้อ แม่ งมจนเจ็บแอว เท่านี้เด้อพี่น้องเด้อ พาพี่น้องมางมหอยมื้อนี้ ชมให้เด้อพี่น้องเด้อ ขอบใจหลายๆ เด้อ เข้ากดไลค์กดเลิฟนี่เด้อพี่น้องเด้อ โชคดี โชคดี